All India আমারপৌ নিউজ চ্যানেলে মাত্র 10 মিনিটে দেশ, বিদেশ, রাজ্যর গুরুত্বপূর্ণ খবরলো পাকরানিত আহিল মি ব্রজগোপাল সিংহ। আজিকার দিনে হাব্বির কাই দরকার এ খবরে হুনিক। অমিক্রন ভাইরাস এগো ভারতে আয়া ফৌইলগা। কর্ণাটকে আয়া ফৌইতেগাই দুগো মানুরে কবজা করল। অমিক্রন ভাইরাস এগো ভারতে আহিয়া হাবিরে মাতের পারা, মরে ঙক্করানি নামনারাই। স্বাগত না করতারাই মরে। হাব্বিয়ে ডরেতারা। অমিক্রন ভাইরাস এগো মাততে মাততে ভারতে আহিল। কর্ণাটকে 66 বছরকার আগো বারো 46 বছরকার মানু দিয়গিরাং অমিক্রন ধরা পড়িল। আচানক য়ারিহান, 66 বছরকার মানুগো দক্ষিণ আফ্রিকাত্ত ভারতে কর্ণাটকে আহাসেগো বারো 46 বছরকার মানুগো কিন্তু বিদেশে না গিয়া গরেই আসেগো। হারপানি খানি চিলসে কিয়া বুললে এগো লোকেল মানুগো, কুনোগেদৌ না গেসেগা, গরে থাইয়া কিসাদে অমিক্রন ধরা পড়িলতা। আক্রান্ত অসি দিয়গিও ভ্যাকসিনেশন দেসিতা। 46 বছরকার উগো স্থানীয় ডাক্তার আগো, কর্ণাটকর সরকারি ডাক্তারগো। তা 21শে নভেম্বরে তাপ আহান উঠেছিল, বারো গারিগো ব্যথা বেদনা করেছিল, লগে লগে RT-PCR test করেছিলা, বারো 22 নভেম্বরর দিনে রিপোর্টহান পজিটিভ আহিল, আরতাও RT-PCR রিপোর্টে CT value যেহান আসিল উহান নিয়াম কমসিল। আসলে CT ভ্যালুহান কমলে ভাইরাস উগই থক্ক আক্রমণ করে বেলার। তারপরে 46 বছরকার স্থানীয় ডাক্তার এগর স্যাম্পল উহান জিনোম সিকোয়েন্সিংরকা দেয়া বেঠানি অইলে 22শে নভেম্বরেত্ত 24শে নভেম্বরে এ মানু এগরে হোম আইসোলেশনে থনা আসিল। কিন্তু 25 তারিখেত্ত তার গারিগো নিয়াম দুর্বল অনি অকরল, পরে হাসপাতালে ভর্তি করানি অইল। অমিক্রন ভাইরাস এগই আক্রমণ অইলে হাসপাতালে নিয়া ভর্তি করানি নারতারা, আগেই মরে পড়তারাগা। তবে অমিক্রন ভাইরাস পড়লেও এ ডাক্তার এগো 3 দিন পরে গরে ফিরিয়া গেলগা। গরে গিয়া 13গো মানুর লগে তিলসে মানু। তা হাবিরে RT-PCR test করিয়া চেইতে জাগাত তিনগো মানুর পজিটিভ ধরা পড়লা। 13গো মানু এতা আগে 205গোর লগে তিলসিলা, উতা হাবিত্ত দুগো মানু সংক্রমিত ধরা পড়লা। এতা হাবি কিন্তু ভ্যাকসিনেশন ডোজ দিহানেও আগে দেসিতা। কালি রাতি এ দিয়গিরে genome sequencing test করানির পরে অমিক্রন ভেরিয়েন্টর সংক্রমণ ধরা পড়লা। কতদিন তানু কোয়ারেন্টাইনে আসিলা, এবাকা বালাইয়া আসি। য়ারিহান এহান, 64 বছরকার এগো বিদেশে নাও গিয়াও অমিক্রন ধরা পড়েছিল এহান কিসাদে? উহানাত হারপানি য়াকরের অমিক্রন ভাইরাস এগো পৈলাত্তই ভারতে মজুত অইয়া আসে। আরাক আগো যেগো দক্ষিণ আফ্রিকার নাগরিকগো, 66 বছরকারগো, তা 20 নভেম্বর দুবাই অইয়া দক্ষিণ আফ্রিকাত্ত ভারতে আসিল, উগরাং করোনা ভাইরাসর নেগেটিভ রিপোর্ট উহানও আসে। এয়ারপোর্টে এ মানু এগর নুয়া স্যাম্পল টেস্ট করানি অইলেও রিপোর্ট উহানাত পজিটিভ আহিল। দক্ষিণ আফ্রিকাত উগরতা নেগেটিভ অসিল, কিন্তু ভারতে টেস্ট করানির পরেই পজিটিভ ধরা পড়িল। ভারতীয় স্বাস্থ্য পরিষেবায় তারে টেস্ট করিয়া পজিটিভ পেইলা। ও রিপোর্টে অ্যাসিম্পটোমেটিক, মানে সংক্রমণ আসে তবে সিমটমস উহান নেই। পরে তারে আইসোলেশনে থনা অইল। 22 তারিখে উগর স্যাম্পল উহান জিনোম সিকোয়েন্সিংরকা দিয়া বেঠানি অইল। এ মানু এগো দক্ষিণ আফ্রিকাত্ত ভারতে আহেসেগো, আহিতে তা ল্যাব আগত টেস্ট করুয়াছিল, উবাকা নেগেটিভ আসিলগো। কিন্তু তার লগে 264গো মানু আহেসিলা, উতার মা কালি তার জিনোম সিকোয়েন্স রিপোর্টে অমিক্রন ধরা পড়িল। পরে 27 তারিখ মানু এগো দুবাই ফিরিয়া গেলগা, এবাকা ভারতে ও মানুগো নেই। তা ভারতে থাইতে যেতার লগে তিলসিল, উতারাং অমিক্রন ভাইরাস এগো থাইল বুলিয়া স্বাস্থ্য পরিষেবা মহা চিন্তাত পড়েসি এবাকা। 64 বছরকার মানুগো বিদেশে না গিয়াও অমিক্রন সংক্রমিত অসিল, এর মানে ভারতে আগেত্তই এ ভাইরাস এগো আসে। বৈজ্ঞানিক মহলে এহান কিহান কিসাদে অইলতা বুলিয়া চর্চা করতারা, উহান খানি হুনিক। Both the cases which we had sent for genomic sequencing from Karnataka have been proved to be Omicron positive. So one person is about 66 years old, who is South African national, who has gone back. But we have tracked and traced his primary and secondary contacts of 24 and 240 people respectively. Luckily, none of them is found positive. The second case is a practicing medical doctor in a government hospital, about 46 year old. When there was some symptoms, he had tested, he had subjected himself for testing, where his CT level, since it was very low, it means that the viral load was high. So we had referred this case also for genomic sequencing lab. So today, the confirmation has come that this person is also carrying Omicron. A good news to our community. গিরিগিথানি, আমার সমাজর গিরক আগই উন্নত মানর ইট, সিমেন্ট, রড, এতার হব্বা ব্যবসাহান রাজবাড়ী ধর্মনগর মাটির মাঝে স্টার্ট করেছে। গিরিগিথানি এব্বাকাই অর্ডার করিয়া তার এরে ব্যবসাহানর মাঝে পাংলাক করিক। স্ক্রিনহানাত দেসি নাম্বার উগর মাঝে এব্বাকাই যোগাযোগ করিক। So here is the full details of M/S Bhramar Sinha, Rajbari, Dharmanagar, North Tripura. Mobile number 9612227142. গেলগা কালি বিষ্ণুপ্রিয়া মণিপুরী ইয়ং ব্রিগেডর পক্ষত্ত দিল্লিত ভারতবর্ষর ডিফেন্স মিনিস্টার রাজনাথ সিং ডাঙরিয়া গিরকর লগে দেহা করলাগা। বিধান সিংহ, লাকি রাজকুমার লগে বিশ্বজিৎ সিংহ গিরক। বিশ্বজিৎ সিংহ গিরকর থতাত্ত হুনিক তানু কিয়া গেছিলাগাতা উহান। নমস্কার, আমি বিষ্ণুপ্রিয়া মণিপুরী ইয়ং ব্রিগেডর পক্ষত্ত দিল্লিত আজি 2 ডিসেম্বর 2021 ইংরাজি বিয়ানে 10টার সময় ভারতবর্ষর ডিফেন্স মিনিস্টার শ্রীযুক্ত রাজনাথ সিং গিরকর লগে দেহা করে পারলাং। আমার সামাজিক খানি দাবি দাওয়াল আমি আহাছিলাং। আজিকার এ বৈঠকে এনাত আমারে পাংলাক করলা শ্রীযুক্ত রাজেন্দ্র সিনহা গিরক, যে গিরক উত্তরপ্রদেশর স্বচ্ছ ভারত মিশনর কোঅর্ডিনেটর তথা লখনৌর ভারতীয় জনতা পার্টির বরিষ্ঠ কার্যকর্তা শ্রীযুক্ত অক্ষর ভাই গিরক। তানু আমারে নিয়ামপারা পাংলাক করলা, তানুর সহযোগিতায় আজিকার দিন আজিকার সাক্ষাৎকার এহান অইল। আমার কতহান ডিমান্ড আছিল, যথারীতিভাবে আমি আমার বিষ্ণুপ্রিয়া মণিপুরীর গোপীর মূর্তি আগ, পলেইলাগি আমার যেন ফিজেতহান, রাসলীলার যে ফিজেতহান পলেইল, লাগিয়া ও গোপীগো আমি হ্যান্ড ওভার করলাং, গিরকরে দান দিলাঙ্গা, তথা উত্তরীয় পাগড়িলো সম্মান জানিলাং। আজিকার দিনে আমার এ সাক্ষাৎকার এহানাত লগে আছিলাং বিষ্ণুপ্রিয়া মণিপুরী ইয়ং ব্রিগেডর chief adviser lucky Sinha রাজকুমার তথা চেয়ারম্যান রুক্মিণী কলাক্ষেত্র, শ্রীকৃষ্ণ রুক্মিণী কলাক্ষেত্রর চেয়ারম্যান শ্রীযুক্ত বিধান সিংহ গিরক তথা আমার বিষ্ণুপ্রিয়া মণিপুরী ইয়ং ব্রিগেডর অ্যাডভাইজার। আমি নিয়ামপারা হারৌ এবং আনন্দিত আজিকার দিনে। আমি নিয়ামপারা হারৌ, আমি হাব্বিকে তিলে আজিকার দিনে গিরকর লগে বৈঠক করে পারলাং। আজিকার দিনে গিরকরাং যে ব্রিফিং দেনা অইল, মি বিশ্বজিৎ সিংহ, বিষ্ণুপ্রিয়া মণিপুরী ইয়ং ব্রিগেডর প্রেসিডেন্ট হিসাবে যে আমার ব্রিফিংহান চলিল, ও সময়হানাত পাথারকান্দির বুকত আমি যে জানুয়ারি মাসে 108গো রাখাল বিশিষ্ট রাখাল রাস এবং 108 গোপী বিশিষ্ট রাসলীলা করতাঙাই, ওহানাত গিরকরে নিমন্ত্রণ জানাইলাং এবং গিরক আয়া উপস্থিত অইতৈগা গিরকে আশ্বাস দিল। বিষ্ণুপ্রিয়া মণিপুরী সমাজ এহানাত CABC নেয়নির ফলে চাকরিত্ত যে নিকালা শৌতারকা বুলিয়া আমি অলরেডি বহুত আগেই লেটার দিছিলাং, ডিফেন্স পার্সোনেল যেতা নিকালাছিলা, উতারে রিইনস্টেট করানিকা বুলিয়া আমি যে দাবিহান করেছিলাং, ওহানাত গিরকে সহমতি দিল যে ওসাদেই অইতই বুলিয়া। আমার পাথারকান্দিত বীরাঙ্গনা, ভাষা শহীদ বীরাঙ্গনা কুমারী সুদেষ্ণা সিংহ গিথানকরে গুলিবিদ্ধ নাই, শহীদগো বুলি আমি মানিয়ার, কিন্তু সরকারিভাবে তেইরে শহীদগো বুলানি নাছে। এহানরকা বুলিয়া গিরকরে আমি দাবিহান থইছি, গিরকে ওহানর গজে বিচার বিমর্শ করতই বুলিয়া আমারে কথা দিল। ইদানিং বহুতই বিষ্ণুপ্রিয়া মণিপুরী সমাজর অনেক সংগঠন যেতাই বহুতই তৎপরতার সহিত CABC sanction করানিকা আছিলা, উতার ভিতরে আমি যুব পরিষদর নাঙহান না ধরলে আমারতা সম্পূর্ণতা না পার। তাই বিষ্ণুপ্রিয়া মণিপুরী সমাজর যুব পরিষদরে আমি বিষ্ণুপ্রিয়া মণিপুরী ইয়ং ব্রিগেডর পক্ষত্ত নিয়ামপারা ধন্যবাদ এবং অভিবাদন জানিয়ার। তানু অক্লান্ত পরিশ্রম করেছিলা, আজিকার দিনে এরে CABC এহান ভারতবর্ষগর লিস্টে বরানিকা বুলিয়া তানু বহুত চেষ্টা করেছি এবং আজিকার দিনে ওহানর প্রতিফলন আজি হারপেয়ার যে আজিকার আমার চেষ্টাহানর পিঠিত তানুরও শক্তিহান বহুত কামে লাগেছিল। যাই হোক, মণিপুরী সমাজর উন্নতির দিনহান আহের, আমি যুব সমাজ হাবিকে মিলিয়া কাম করে পারতাঙাই, এহান আশা করে পারিয়ার। ভারতবর্ষ আমার যে বিশ্বাস, শ্রী গোবিন্দ গিরকে মহাভারতর সময় গীতাহানাত যে কথাহানি মাতেছিল, এ বিশ্ব ব্রহ্মাণ্ডগর গচ্ছানা তার ব্রহ্মাণ্ড আছে ওগর মালিকগ তা। তাই আজিকার দিনে জোর গলায় বিষ্ণুপ্রিয়া মণিপুরী রিয়াং ব্রিগেডর পক্ষত্ত তথা হিন্দু সংস্কৃতির পক্ষত্ত গিরকরাং আবেদন করানি হইল যে নিশ্চিত জাগাত যেটা মঙ্গল গ্রহে যে টাউনশিপ করানি অর, ওহানাত আমার ভারতবর্ষর পক্ষত্ত দাবি থনা অক, ও জাগা তার নাঙ উতা কৃষ্ণ, আমার আরাধ্য কৃষ্ণর নাঙে টাউনশিপ ওহান করানি অক বুলিয়া আমি গিরকরাং প্রস্তাব দিলাং। ওহানাত বহুতই হারৌ অইয়া উৎফুল্লিত অইয়া গিরকে ধন্যবাদ জানিল। এমাটিক হবা কাম এতা অয়া যারগা, তার পিছতে সমাজর পক্ষত্ত আমি এহান আশা থইয়ার যে যত সমাজর ভিতরে ফাটল যেতা আছে, যেতা সংগঠন আনে আর সংগঠনর প্রতি যেন মনাই খানি দূরাদূরি অহান অইতারা, এহান আমি কম করানিকা বুলিয়া চেষ্টা আহান করিক, কারণ আহান সমাজ আমি একই এক কাম না করলে আমি কোনোদিন বলি পাঙ্কাল নাইতাঙাই। আমি বিষ্ণুপ্রিয়া মণিপুরী ইয়ং ব্রিগেড আজিকার দিনে কোনো ক্রেডিট নেনার পক্ষধর আমি নাগই। আমি লেসি করা তা আসিতা সমাজর পক্ষত্ত আমার বিষ্ণুপ্রিয়া মণিপুরী ইয়ং ব্রিগেড এহান কোনো দিনেই কোনো জিনিসর ক্রেডিট নেনাকা বুলি আমি নাগই। আমার পৌ অল ইন্ডিয়া বিষ্ণুপ্রিয়া মণিপুরী ঠারে খবর এহান নিক্কা পাকরিয়ার, হুনিয়া লাইক বারো শেয়ার করে দিক, লগে সাবস্ক্রাইব করলে নিক্কাকার খবর এহান যে প্রচার অর উহান থক্ক পা পারতাঙাই। এহান মাতিয়া আজিকার পৌ এপেত লমইল, হাবিরে সাজারাং হমাকাত করুরি।